ఎస్. హే, Give me that glass of water, no? You know what? I had a bad day today. ఓ ఏమైంది? రాత్రంతా 2 వరకు కష్టపడి ప్రెజెంటేషన్ ప్రిపేర్ చేస్తే పొద్దున్న క్లయింట్సే రాలేదు మీటింగ్కి. అయ్యో. రాత్రంతా నిద్ర లేదు, పొద్దునంతా తిండి లేదు. వెయిట్ చేసి చేసి చిరాకు అనిపిస్తుంది నాకు. ఓ సో సాడ్. Are you listening to me? అండ్ దాంతో పాటు నా పక్కన కూర్చున్న ఎంప్లాయీ పబ్జి ఆడుతూనే ఉన్నాడు. కనీసం హెడ్ ఫోన్స్ కూడా పెట్టుకోలేదు. ఆ సౌండ్కి నాకు ఫుల్ హెడేక్ వచ్చేస్తుంది. అయ్యో. వింటున్నావు అసలు? విన్నాగా. ఏం వింటున్నావు? ఏం చెప్పాను అసలు నేను? అదే ఏంటి? నిన్న రాత్రి 2 వరకు మీ క్లయింట్. మా క్లయింటా? నైట్ 2 వరకు. 2 వరకు. నిన్న రాత్రి 2 వరకు మీ క్లయింట్ పబ్జి ఆడి ఓకే పబ్జి ఆడి తిండి నిద్ర లేకుండా పొద్దున్న ఆఫీస్కి రాలేదు. మా క్లయింట్ నైట్ 2 వరకు పబ్జి ఆడి తిండి నిద్ర లేకుండా ఆఫీస్కి రాలేదు. పర్ఫెక్ట్. అదిగా నువ్వు చెప్పింది. వావ్. యు నో దిస్ ఇస్ వై ఐ హేట్ యు. వై? నీకు ఆ పబ్జినే ఇంపార్టెంట్ కదా నాకన్నా. అసలు ఏముందా పబ్జిలో? ఎప్పుడు చూసా పబ్జినే. ఛీ. అరే ఫోన్ పక్కన పెట్టేస్తా, మాట్లాడు. వెళ్ళిపోతావేంటి? పద వెళ్దాం. నేనేం చిన్నపిల్లనా? ఐల్ బుక్ క్యాబ్ అండ్ గో. నేను ఇబ్బంది పెట్టడం నాకు ఇష్టం లేదు. ఇట్స్ ఓకే, నువ్వు వెళ్ళు. షారా? యా ఐమ్ ఫైన్. పక్కా కదా? ఫైన్, నువ్వు వెళ్ళు. ఇది ఎన్నిసార్లు ఫైన్ అంటుందంటే అమ్మో ఖచ్చితంగా ఉండాల్సిందే. ఏంటి వెళ్ళవా? నీ క్యాబ్ వచ్చే వరకు వెయిట్ చేస్తా. హౌ స్వీట్. సర్లే. హే షీతు. హాయ్. క్యాబ్ కోసం వెయిటింగా? నాకు కూడా క్యాబ్ బుక్ అవ్వట్లేదు. అర్జెంట్గా వెళ్ళాలి. ఫోన్లో ఛార్జ్ కూడా అయిపోయింది. ఓ ఇట్స్ ఓకే, విశ్వంత్ విల్ డ్రాప్ యూ. నేనా? యా. అంటే ట్రాఫిక్ లో అంత దూరం ఈ బైక్ మీద ఉత్తుతొత్తు. పర్లేదు, తీసుకొని వెళ్ళు. రండి. అమ్మో బాబోయ్. ఆగు, అసలు నువ్వు ఎక్కడికి వెళ్ళాలి? బంజారా హిల్స్. ఓ నేను కూడా క్యాబ్ అక్కడికే బుక్ చేశా. అదిగో క్యాబ్ కూడా వచ్చేసింది. క్యాబ్లో వెళ్ళొచ్చుగా కంఫర్ట్గా. ఓకే. నేను కాకుండా ఇంకెవరైనా ఈ బైక్ ఎక్కారో నేను ఒప్పుకోను. ఓకే ఐమ్ సారీ. ఏదైనా మన కోసమే కదా. పదా. నన్నంటావు, నువ్వు మాత్రం ఫోన్ చూడొచ్చా? హలో, నీలాగా పనికిరాని చాటింగ్లు ఏం చేయట్లేదు. నేను ఇంట్లో కూర్చొని డబ్బులు సంపాదిస్తున్నాను. బో ఎలా? అప్ స్టాక్స్ లో ట్రేడింగ్ చేస్తూ. స్టాక్సా? అప్ స్టాక్స్ ఇస్ ఇండియాస్ బెస్ట్ ట్రేడింగ్ యాప్. దీంట్లో మంచి ప్రాఫిట్స్ కూడా వస్తాయి. అవునా? హౌ డస్ ఇట్ వర్క్? స్టాక్స్ లో ఉన్నప్పుడు ఇన్వెస్ట్ చేయాలి, హై ఉన్నప్పుడు క్లోజ్ చేయాలి. ప్రాఫిట్స్ అన్ని 10 minutes లో నీ అకౌంట్ లో ఉంటుంది. బట్ పాన్ కార్డ్ డీటెయిల్స్ మాత్రం అటాచ్ చేయాలి. పాన్ కార్డ్ అది అంటున్నావు, ఇది సేఫేనా? It's 100% safe and high rated app on Play Store. 1 million plus users unnaru. Your favorite Ratan Tata is also one of the investor. Antenduku nenu kuda one of the investor. సరే నేను కూడా డౌన్లోడ్ చేస్తా. ఇంతకీ ఎలా డౌన్లోడ్ చేయాలి? వీడియో కింద డిస్క్రిప్షన్ లో లింక్ ఉంది, డౌన్లోడ్ చేసుకో. ఏంటిది? ఏంటిది? అదే అడుగుతున్నా, ఏంటిదని. ఓ అదా, ఇన్స్టాగ్రామ్ అని నాకు కూడా తెలుసు. తెలిసి కూడా ఇంకెందుకు అడుగుతున్నావు? టాపిక్ డైవర్ట్ చేయాలని చూడకు. నువ్వు ఇంకా డాలిన్ ఫాలో అవుతున్నావు కదా? లేదే. అబద్ధాలు ఆడుకు. అది కాదు షీతు. ఏది కాదు? నేను పిక్ అప్లోడ్ చేసి 1 వీక్ అవుతుంది. ఒక్క లైక్ ఒక్క కామెంట్ కూడా లేదు. ఆ పిల్ల పిక్ అప్లోడ్ చేసి జస్ట్ 72 seconds అయింది. అప్పుడే లైక్ అండ్ కామెంట్ కూడా. ఓ అదా, చూడు ఇప్పుడే అన్లైక్ చేసి అన్ఫాలో చేసేస్తా. అది కాదురా,
ఎందుకు చెప్పా అమ్మాయితో మనకి? ఐ మీన్ నీకు మన రిలేషన్షిప్లో తన అవసరమా? ఇప్పుడు తనేదో నార్మల్ ఫ్రెండ్ అంటావు, బట్ స్టిల్ వద్దు. ఓకేనా? ఏదైనా మన కోసమే కదా బేబీ. ఓకే షితు. గుడ్ బాయ్. అమ్మయ్య, నార్మల్ అయిపోయింది. అవును, నువ్వు మన కోసం ఏమైనా చేయగలుగుతావు కదా. ఎనీథింగ్ ఫర్ యూ. ఓకే బేబీ. చెప్పు బేబీ. మరేమో నీ ఇన్స్టాగ్రామ్, స్నాప్చాట్, ఫేస్బుక్ పాస్వర్డ్స్ అని ఇస్తే బాగుంటుందేమో కదా. ఏదైనా మన కోసమే కదా బేబీ. ఓకే. రెడీయా? ఓ, ఏమైంది? నచ్చలేదా? నీకు నచ్చింది కదా, ఉండని. అరే చెప్పు, ఏమైంది? గుర్తుందా లాస్ట్ ఇయర్ రాహుల్ బర్త్డేకి డాలీ వచ్చింది? అక్కడ తనకి బ్లూ కలర్ అంటే ఫేవరెట్ అని, అబ్బాయిలు బ్లూ కలర్ షర్ట్ వేసుకుంటే ఇంకా ఇష్టం అని చెప్పింది. ఏమో, అంత ఐడియా లేదు. అంత ఐడియా లేకుండానే ఇంత ఇంటెన్షనల్ గా బ్లూ షర్ట్ వేసుకొని తనని ఇంప్రెస్ చేయడానికే కదా. ఈ బ్లూ షర్ట్లో అంతుందా? సరే, ఇంతకీ తను కూడా పార్టీకి వస్తుందా? అబ్బా, ఏం తెలియనట్టు యాక్టింగ్ చేయకు. సరే, పోనీ నువ్వే చెప్పే షర్ట్ వేసుకోవాలో. మొహం అలా పెట్టుకు. చెస్. హే రాక్ స్టార్ రా. హే రాక్ స్టార్ అరే సెల్ఫీ తీద్దాం, ఒక సెల్ఫీ. హలో సార్. వాట్స్ అప్. కానీ మీ ఎక్స్ వచ్చాడుగా, ఆయన ఆడ రాక్ స్టారా? Hey, it's been Hey, long. hi. You look beautiful. థ్యాంక్ యూ. రోహిత్, మీట్ విశ్వంత్. విశ్వంత్, రోహిత్. హాయ్. Hello. You just carry on. I'll just come back. బయలుదేరి. యా. Bye. Hi. హే. Hi. హాయ్. హౌ యూ? I'm good. How are you? ఐఎమ్ గుడ్. ఇదేంటి నాకంటే ఇంత అందంగా ఉంది? Cheers. తననే వదిలేస్తాడంటే ఇంకా నేనంత. యా, ఎంజాయ్ ద పార్టీ. పద. ఎందుకు తనని హక్ చేసుకోలేదు? తను నువ్వు కాదు కదా. ఏదైనా మన కోసమే కదా. హ్మ్? వెళ్దామా? ఎక్కడికి? ఇంకా పార్టీ అవ్వలేదు కదా. నీ ఫేవరెట్ రెస్టారెంట్కి. Are you crazy? That's like 25 kilometers from this place. We'll go on a long, long drive. Let's go. Let's go. By the way, నేను కూడా సైడ్ హగ్గే ఇచ్చా.